자, 반갑습니다. 저는 애벌레 TV의 애벌레입니다. 제가 오늘은 노래 다운법을 알려드리려고 하는데요. 그건 어떻게 왔냐? 저희가 알려드립니다. 일단 스토어에 들어가시면서 스토어에 들어가서 이런 말은 그냥 무시하세요. 4라고 쳐줍니다. 그리고 딱 눌러주시면은 맨 앞에 이 4 모양이 나올 겁니다. 이거를 받고 여기를 누른 다음에 거기서 달성합니다. 자, 여기에서 이 돋보기 모양을 눌러주신 다음에 음악을 눌러주십니다. 제가 목감기 걸려서 그 다음에 거기서 여러분들이 하고 싶은 노래를 적어두시면 됩니다. 저는 무서운 복음이 없어가지고 무서운 복음으로 할게요. 자, 이렇게 해줬으면은 왜 무서운 복음이 안 나올까요, 여러분들? 왜 이거 왜 안 나와? 왜 안 나와? 와. 왜 안 나오지? 그때 봤는데. 이거를 딱 터지고 기다리시면 됩니다. 일단 기다려주시면 됩니다. 이거 아니야. 너무 진짜 너무 뭐냐 이거. 그래가지고 왜 프레임이 안 되거든. 잘했는데. 이것도 씨. 이거 뭐야? 아닌데. 평화 귀여운 부금. 이런 부금들은 우리 동희님이 좋아하는 겁니다. 잠깐만요. 이런 건 진짜. 무서운 부금이 왜 안 나오냐? 무서운 부금 2가 있었나? 이거. 무서운 부금 2가 있었나, 이게. 근데 왜 안 나오지? 여러분들은 잘 아실 겁니다. 제 핸드폰이 곧 있으면 1년이 돼가지고 좀 그래요. 아빠가 원래 핸드폰을 3년 동안 쓰면은 다 쓴 걸로 예정이 된대요. 그래서 3년이 제 핸드폰 2년만 지나면은 3년이 되니까 그때 핸드폰을 바꿔야겠죠? 그때 2년 후에 제가 채널을 옮기겠습니다. 핸드폰을 그때 바꿔가지고 첫 방송부터 다시
시작할게요. 그러면 저가 2학년이에요. 초등학교 2학년. 근데 왜 이렇게 몸집이 크냐고요? 제가 원래 뚱뚱해요. 그래서 지금 다이어트 중이어서 무려 4kg인가 5kg 뺀 것 같아요. 그때 일주일 전인가 2주일 전 그때 다이어트를 시작했기 때문에 빨리 나와라. 안 나오네. 그냥 저는 그냥 불금을 받고 싶기 때문에 또 안 나와. 왜 안 나와? 네. 일단 나가요. 같아요. 아닌 것 같아요. 네. 그냥 알려드릴게요. 제 핸드폰 이상해서 말을 안 들어요. 일단 4라고 지고 스토어에 맨 위에 있는 4리 다운받으시고 앞에 돋보기 모양이 있으니까 그걸 딱 누르고 음악 거기 앱 밑에 음악을 쳐주신 다음에 여기 앞에 또 돋보기인가 그런 거 있습니다. 아니 여기 치시는 게 있습니다. 이런 거 거기서 하고 싶은 노래를 치고 그 노래 이름을 딱 눌러서 밑에 다운로드 표시가 있어요. 그걸 눌러주신 다음에 이거 이렇게 딱 해서 다운로드가 설치됐습니다. 그런 거 전 잘 모르겠어요. 다운로드가 되었습니다. 그런 거 하면은 딱 음악에 다운로드가 필요한 거죠. 제가 지금 딱히로는 노래가 많이 있긴 한데 다 쓸데없는 노래예요. 쓸데없는 노래. 31곡. 제가 센즈 팬이어가지고 병만 노래, 웃긴 노래 알려드릴 거예요. 이거. 이런 거는 캐니언이라 그냥 쳐주시면 됩니다. 자, 그리고 그만